How's it going, people? Welcome back to another reaction video. Today we're watching Baymon News 7. I mean, hey, if this is the new format for baby monster announcement videos, I'm all here for it. I mean, from the thumbnail, it looks like they even got a full-on news anchor desk in the background in the outfit and all that. So we's here for it. And I guess I'm wearing my glasses for this, but anyway. Okay, anyways, you want to check out my other baby monster reactions? I'm gonna put them in the iBox. You want to join the reaction? Subscribe now. In multiple of those videos, you know what I asked? What is the fandom name gonna be? I guess they haven't decided yet. Well, now they have. So here he is. Let's get into it. It's in freaking all caps as well. My goodness. This is louder than I expected. Also, look at this. Seven, because there's seven of them, but I'm liking the little demon freaking for this. Oh? Well, monster, I guess. You know. Duh, am I? Okay, we got Rora here. With the outfit, with the suit on, ultimate anchor, is that the direct translation? What? You do you. Okay. What is with the laugh track? Okay. 최근 7월 1일 발매된 Forever가 연일 인기몰이 중인 가운데 라이크돼서 익스클루시브 비디오가 1억 뷰를 돌파하면서 배문이 1억 뷰 이상 영상을 총 5편 보유했다는 소식입니다. 배문뉴스 7에서 최초로 단독 보도한 내용인데요. 베이비몬스터의 팬덤명이 정해졌다는 소식입니다. 이 어마어마한 소식 라미 기자께서 준비해 주셨다고요? 오케이, 리포터 라미? 네, 라미 기자입니다. 저는 지금 이곳 YG 사옥 앞에 나와 있는데요. 베이비몬스터 정말 엄청난 그룹이죠. 노래도 잘하고 랩도 잘하고 춤도 잘하고 뭐 저기요 라미 기자? 라미 기자? 네, 이어서 소식 전해주시죠. 매력 부자 배문의 팬덤명이 몬스티즈로 정해졌다고 하는데요. 몬스티즈란 베이비몬스터의 몬스와 몬스터의 라는 뜻의 티즈를 결합하여 합성한 것으로 베이비몬스터와 몬스티즈가 okay. 서로 가장 가까운 존재이며 서로 의지하고 기댈 수 있는 사이라는 의미를 Monsters 담고 있다고 합니다. 그렇군요. 팬덤명에 대한 배우 멤버들의 생각은 어땠나요? 네, 저희가 취재한 내용에 따르면 파리타님은 This reminds me. Is this why they made Rami the reporter? They did say there was a clip of something, and she's the best at like impersonating the other members. She's definitely exaggerating aspects. 라고 했다고 합니다. 아사님은 the freaking covering the mouth with that. 라고 합니다. 그러면 양현석 총괄님의 반응은 어땠는지 여쭤봐도 되겠습니까? 네, 극비리에 있었던 따르면 몬스티즈라는 팬덤명을 들은 양현석 총괄님께서 이렇게 말씀하셨다고 하네요. 야, 좋다. 그걸로 해라. 그래, 몬스티즈가 딱인 것 같다. 그래. 그러면 이어서 팬덤명과 관련해서 What? 실제 팬분들의 반응도 궁금한데요. 아, 저기 누가 봐도 몬스티즈로 보이는 두 분이 계시는데요. 한번 인터뷰 진행해 보도록 하겠습니다. It's two of them. 안녕하세요. 안녕하세요. Dang, they got the cute backpacks. 안녕하세요. The balloon. 배문 팬 같으신데 혹시 맞으실까요? 네, 저는 파리타 언니 팬이에요. 미리입니다. 그러고 보니까 좀 닮으신 것 같은데. 진짜요? This freaking background music though. 파리타 언니가 좀 더 예쁘고 quite fitting. 잘하고 귀엽고. Dang. 네. 이쪽 분도 자기 소개 한번 부탁드리겠습니다. 네, 저는 A현이라고 하고요. 아현 언니 제일 좋아해요. A현. 되게
아현님이랑 엄청 닮으신 것 같습니다. 예, 아니에요. 네, 저희까지 닮으신 것 같네요. 네, 그럼 두 분께 질문 드리겠습니다. 데몬의 팬덤명이 몬스티즈로 정해졌다고 하는 게 기분이 혹시 어떠신가요? 언니들이 저를 부르는 이름이 생겨서 너무 좋아요. Like this. 혹시 A현 씨는? 저도요. That's all she says, me too. 수줍음이 많으신 분이신가 봐요. 네, 그러면 하나만 더 여쭤보고 싶은데요. 데몬에 대해서 자랑 한 번만 해주실 수 있을까요? Brag. 오, 다양하죠. 혹시 그거 아세요? 그 데몬 예쁘다고 생각하는 사람 손 들어. 했더니 지구가 성 게 뭐야? 됐대요. What is? What is she talking? 마지막으로 질문 하나만 더 드려도 괜찮을까요? 네. 가장 좋아하는 데몬의 노래가 있다면 어떤 곡이실까요? 너 진짜 잘하는 거 있잖아. 그 우리 좋아하는 노래. 부끄러운데. She's unlike unlike anybody. 여기 저기 다 난리 난리 가나다라 마바 싸가지. Gotta gotta girl so say love me. 못하겠어요. 다 하셔놓고. 네. 수상할 정도로 데몬을 닮은 몬스티즈와 인터뷰해봤는데요. They're really resembling them. 데몬과 몬스티즈의 케미 기대해보면서 지금까지 YG 사옥 앞에서 라미 기자였습니다. 감사합니다. 네, 라미 기자 고생 많으셨습니다. 네, 다음은 앵커 초대석 Guest 시간인데요. Anchor. 18년 경력의 K-POP 전문가 18년. 아사님 모셨습니다. 안녕하십니까, 아사님. 안녕하세요. 저를 좀 봐주시겠어요? 안녕하세요. 안녕하세요. 네, 자기소개 부탁드리겠습니다. 네. 자기할게요. 네, 정신 차리시고. 네, 안녕하세요. 저는 이 국에서 최고의 K-POP 전문가 김아사입니다. 저희 분석하신 거 있으시다고 하셨는데 한번 What kind of analysis? 맞아요. 베이비몬스터에 대해 좀 제가 분석을 해봤는데요. 베이비몬스터가 Better Up, She's Like That, Forever까지 다양한 퍼포먼스를 보여줬잖아요. 올 하반기에도 무려 정규 1집을 발표할 예정으로 알고 있는데 워낙 변화무쌍한 모습을 보여주다 보니까 최고의 K-POP 전문가인 저도 예측하기가 조금 까다롭긴 했습니다. 데이터를 모아서 열심히 해봤는데 딱 하나만큼은 제가 분명하게 말할 수 있어요. 그게 뭐죠? Also, why does she have like a lab coat on? 정규 1집으로 짱 먹을 것이다. Rock. 그런 예측을 해봅니다. 네, 데몬 미래에 대해 아주 긍정적으로 표현하고 well 입술이 떨리세요. 감사합니다. 네, 데몬 미래에 대해 아주 긍정적으로 평가를 해주셨어요. Right, right. 제가 듣기론 또 다른 이슈 하나도 준비해 오셨다고 했는데 okay. 한번 말씀해 주시겠나요? 맞아요. 제가 최고의 전문가니까요. 사실 어렵게도 Like the sticker on her shirt pocket. 뭘 가져오셨을까나? Oh, a light stick? 뭔가요? 이거는 이제 공개 전에 응원봉이에요. 프로토타입 버전으로 어렵게 입수를 했는데요. 어때요? 정말 그 실제 제작 중인 시안인가요? 프로토타입 버전? Yeah, real. It's real. 이 디자인을 보시면 아시겠지만 정말 정말 예쁘다. 라는 사실을 알 수 있는 것 같아요. It's cute. 네. 그리고요? 또 보시면 아시겠지만요, 이 두 개의 양쪽에 yep, yep. 뿔, monster, 뿔. You know. 정말 정말 귀엽습니다. 귀엽습니다. 네, 혹시 yes, 다른 yes. 하나가 있을까요? 몬스티즈가 들었을 때 가장 편안한 사이즈로 제작됐다, 그런 거 nice. 들어보시겠어요? 네. 오, 정말 가볍고 콘서트에서 정말 예쁘게 날 것 같네요. 근데 이게 정말 그 프로토타입 버전인데 이게 아직 어디에도 공개되지가 않았거든요. 아주 미공개네란 말이죠. 네, 그걸 어떻게 입수하신? 그게 혹시 제가 좀 뭐라고 전지 하나 없어졌다고 하더라고요. 잠시만요. 아사님 와서 여보세요. 아사님. Bro, she just left it, bro. 네, 잠시 진행해 보겠습니다. 점 양해 부탁드립니다. 네, 이번에는 화상 인터뷰가 준비되어 있는데요. 데몬에 대한 another interview. A fortune teller? 해석해 주실 점술가 치키타 님 모셨습니다. Miss McNay being a fortune teller? 기가 막힌 점들과 당신의 달빙관에 들여보는 점술가 치키타입니다. 무엇이든 물어보세요. 그럼 정말 무엇이든 물어봐도 괜찮은가요? 그럼요.
그러면 혹시 제 오늘의 운세 한번 봐주실 수 있을까요? 네. Dang, she has some sass. 시가 소나. She's using a lantern. 나왔나요? And it's not even on. 내일 쇼핑할 거죠? 아니요. 근데 그렇게 나왔는데요. 그럼 다시 하겠습니다. 네. 시가 소나. 다시 한 번만 물어볼게요. 오늘 쇼핑할 거죠? Bro, what? 아닌데요? Today. 네. 알겠습니다. 그러면 본론으로 돌아와서 뱀온의 팬덤명이 몬스티즈로 정해졌다고 했는데요. Yep. 이 뱀온과 몬스티즈의 케미가 궁금합니다. The chemistry. 지금 바로 보여드리겠습니다. 정말 딸랑딸랑 소리가 많이 나네요. You got a freaking whiteboard or something? 나왔다. 나왔어요? 100점 나왔어요. 100점이요? 네, 100점 나왔습니다. 100점. 뱀원과 몬스티즈 포레버. 포레버. 예스. 네, 마치 짠 것처럼 100점이 나왔는데요, 선생님. 의심하는 사람들도 있으니까. Forever reference. 다른 방법으로 한 번 더 해주실 수 있어요? 그러면 이번에 정말 확실한 방법을 사용해 보겠습니다. 100점. Oh. Definitely a real flower. 사랑한다. 안 한다. 사랑한다. 뭐였지? 사랑한다. 안 한다. 사랑한다. 안 한다. 사랑한다. 안 한다. 사랑한다. 오케이? 와우. 정말 전통적인 방법으로 해주셨는데 뭔가 몬스티즈의 케미는 만점인 걸로 나왔고요. 이번에는 많은 분들이 궁금해하시는 베이비 몬스터의 리더는 누구인가에 대해 질문 드리고 싶은데요. 지금 바로 매직 램프에게 물어보겠습니다. Bro, the lamp's not even on. You know what? 매직 램프, 뭐라고? 말해! 죄송해요, 제가 화면이 잘 안 보여서. 매직 램프가 뭐라고 했습니까? 베이비 몬스터는 모두가 리더라는 마음으로 최선은 다할 때 가장 빛날 수 있다. 이렇게 하네요. 뭐 읽으시나요? Everyone. 저 그런 사람 아니에요. 제가 진짜 들었어요. 모두가 리더의 마음으로 최선을 다해서 열심히 활동할 부모님의 미래 저도 기대하겠습니다. 칙 선생님, 힐링성 있는 말씀 다시 한번 감사드리고요. 그럼 마지막으로 날씨 소식 전해주세요. Actual weather. 루카 캐스터. 네, 기상 캐스터 루카입니다. 안녕. 네, 뱀온 날씨 정보 전해드리겠습니다. The rainbow. 짜잔. I see you. 전체적으로 뱀온 퍼포먼스 지수. Excuse me? This is not weather, but you know what? Let's roll with it. 전체적으로 뱀온 퍼포먼스 지수 너무 아주 높습니다. 그리고 보컬 능력 그리고 랩 능력 지수도 The tail and the horns. 화창한 날씨가 쭉 이어지고 있는데요. 예뻐 그러니까 바보. 뱀온 정성도 그름 하나 없이 Dang. 깨끗합니다. 다음은 다가올 하반기 날씨 소식 알려드리겠습니다. 짜잔! 포에버 발표와 함께 맑은 날씨가 이어지고 있는데요. 강렬한 퍼포먼스와 함께 포에버의 인기는 절정을 이룰 것으로 예상됩니다. 8월에는 썸머소닉 페스티벌에 오르면서 광고가 발령될 것으로 보이는데요. 서울에서 예정된 팬미팅과 하반기 발표 예정인 정규 1집으로 인해 몬스티즈의 팬심이 와 폭풍처럼 휘몰아칠 수 있으니 마음 단단히 먹고 뱀온의 활동을 응원해 주시길 바랍니다. 네, 지금까지 날씨의 루카였습니다. 안녕. 뱀온 뉴스 7 준비한 소식은 여기까지입니다. Nice shade of blue. 뱀온 뉴스 7은 몬스티즈 여러분들께서 필요로 하실 때 언제든지 다시 돌아오겠습니다. Whenever. 몬스티즈 여러분들께서 피로를 하실 때 언제든지 다시 돌아오겠습니다. 그럼 지금까지 베이비 몬스터였습니다. 다음에 또 만나요. Well, that was cute and funny and enjoyable and stuff. I'm liking the humor, the creativity, the bit of goofiness. The characters they were playing and stuff. That was cute. That was cool. Okay. Bayman News 7.
I guess they'll have other Baymon news every now and then, probably something like that, announcement video. So yeah, that's cool. We's here for it. Anyways, thanks for watching. If you like the video, leave a like, consider subscribing. If you have any video suggestions, comment them down below. And yeah, it's a cute fandom name, you know? Monsties, because it's like Monsties, because it's ties. So Monsties. So yeah. Anyways, have a nice day such night. I'll catch you in another video, hopefully. And peace.